আসসালামু আলাইকুম। তো বাবু অক্কল, কি হবর? ভালা টালা আছন যে? আঁইও আছি ভালা, তবে যেদ্দুর থাহনর হতা এদ্দুর নাই, হারন আঁর ফকেটত টিঁয়া নাই। বাবু, ইবা কি বলে তো মানি ব্যাগ, বুঝিস না? ইবার হাম কি, এডে থাইবো দে টিঁয়া। মানি ব্যাগত টিঁয়া ন থাইলে ইবার হনো ভ্যালু নাই। ইবার নাম কিন্তু মানি ব্যাগ, কিন্তু ইবা হনো হামর নয়, যেত্তে বেত্তুন টিঁয়া ন থায়। ইবা ফাশে রাহি। দুনিয়ান অল্প দিনর। আঁরা মনে গরি আঁরা বউত দিন বাঁইচ্চুম, আসলে ন। হন হঁত্তে মরি যাই গই, ঠিক ঠিকানা নাই। এই অল্প দিনর মইধ্যে তুই বাবু টিঁয়া ছাড়া 1 সেকেন্ডও চলিত ফাত্তি নি। টিঁয়া ছাড়া 1 সেকেন্ডও চলিত ফাত্তি নি। কিল্লা জানন যা? দুনিয়ান বেডা বড় স্বার্থপর। বউত বড় স্বার্থপর। তোত্তুন টিঁয়া আছে মানে দুনিয়ান তোর। তোত্তুন 1 টিঁয়া আইবে মানে বউত বড় কিছু। যেত্তে তোত্তুন 1 টিঁয়া ন থাহে, এত্তে যদি হনিকার হাছে যস, মানে ভিক্কা গরে দে তহন যাই তোত্তুন টিঁয়া নাই দে মাইনষর হাছে ভিক্কা গইত্তে, ঠিক আছে না? ইতারা আঁরা হত যে মানে কিপটেমি গরি 1 টিঁয়া বেদি। মানে হই বুঝাই ন ফাইয়্যুম তোরা। তাহলে টিঁয়া ছাড়া মানুষ অচল। চাক্কা ছাড়া যেন গাড়ি অচল, টিঁয়া ছাড়া মানুষ অচল। ঠেং থাইলে কি অইবো, কিন্তু টিঁয়া ন থাইলে ইতে জিন্দেগি মানে জিন্দেগি লে গিয়া, লুলো অই গিয়ে, আতুর অই গিয়ে। প্যারালাইসিস, ন বুঝস? আজি তোত্তুন টিঁয়া আছে, তোর আত্মীয় স্বজন, বন্ধু বান্ধব, বেয়াগ্গিন তোর হাছে আইবো। মানে ফ্যামিলি বেয়াগ্গুনে তোরে দেইত ফারিবো। কিন্তু টিঁয়া নাই, তোর বাফত্তুন টিঁয়া নাই, তোত্তুন টিঁয়া নাই। দেখিবি যে হনিকে তোর খোঁজ লইতো ন। বছরে 6 মাসে দুই একজন আত্মীয় স্বজন যিন বেশি ঘনিষ্ঠ তারা লইবো। তো বন্ধু বান্ধব হ, গিয়া হ, তারা জিন্দেগিত হবর লইতো ন। কারণ কি? তোত্তুন টিঁয়া নাই, তোর বাফত্তুন টিঁয়া নাই। তো আবার বউত কি হয় যায়, লেখাপড়া করে যে গাড়ি ঘোড়া চড়ে সে। লেহাপড়া গরি আর তোত্তুন মেধা আছে, তুই লেহাপড়া গরিবি দে বুঝিলাম। তো তোত্তুন টিঁয়া নাই, তুই লেহাপড়া কেনগরি গরিবি? তোরে যে ফরিবাল্লাই ফিছদি ঠেলিবাল্লাই, মানে হনিকে উঅরে তুলিবাল্লাই ফিছদি বাঁশ উগ্গা দি ঠেলন ফরে দে, তে তোর ফিছদি মানে তোরে ফরালেহা গরাইবাল্লাই তোর ফিছদি যে টিঁয়া ঢুকন ফরিবো, এই এটিএম মেশিন ইবা তো নাই, তুই ফরিবি কেনগরি? আবার বউত কি হয় দে, মানে টিঁয়া ন থাইলে মা বাফেও দাম ন দে। হিয়ান পার্ট 2-র মইধ্যে আঁই হই তোরারে। তোর মা বাফে তোরে আজি 20-22 বছর, 25 বছর যে গইজ্জে, 18-20 বছর গইজ্জে, এত্তর মানে ফালি তুলি এত্তর গইজ্জে। তো তুই যদি এত্তর ন ফরে, তোর মা বাফর বয়স ইবা হমি বাড়ে, বাড়ে যত বাড়ে তত ইবার গাত শক্তি বল হমি আইয়ে। তো ইবার টিঁয়া হামাইবার, রোজগার গরিবার সামর্থ্য নাই। তো তোরে মানুষ গইজ্জে যে তুই এক সময় টিঁয়া হামাইয়েরে ইবারে হাবাবি। তো তুই এহন টিঁয়া হামাই ন ফাইল্লে, ইবা তোরে দেইত হত্তুন ফারিবো চাই হ তো। 18-20 বছর যে ইবার হামাই হাইয়স, এহন ইবা তোরে কেনগরি মানে দেইত ফারিবো? হদ্দে টিঁয়া ন থাইলে মা বাফ পর্যন্ত দাম ন। ওটা বারো মানুষ, মা বাফ হত্তুন দাম দিবো তোরারে? তোরা যে মানে 20-22 বছর গরিয়েরে তোরারে ফালিয়েরে হানা হাবাইয়ে। মানে মা বাফ না হাইয়েরে অইলে হাবাইয়ে তো, ঠিক আছে না? তো হইতে বাবু, আচ্ছা সময় আছে, টিঁয়া হামাবো। টিঁয়া অইলো দে, মানে, পৃথিবীর চাক্কা। পৃথিবী অচল টিঁয়া ছাড়া। মানুষ যেন মানে অচল অই যায় কি টিঁয়া ছাড়া, পৃথিবী অচল। আজি বেক হনিকেত্তুন টিঁয়া নাই মনে পৃথিবী। তইলে চলিবো কেনগরি পৃথিবী মানুষ ইন? টিঁয়া ছাড়া বেক কিছু অচল। হতা অইলো দে টিঁয়া লাইবো। আবার সাইজ রং সাইড দিয়েরে টিঁয়া ন হামাবি। নিজর মানে শক্তি সামর্থ্য দিয়েরে হাজ গরি টিঁয়া হামা। মেধা হাটাই টিঁয়া হামা। মাইনষর ডাহাতি ফুন মারিয়েরে, মাইনষর ফুন মারি টিঁয়া ন হামাস। আর তোরারে ইয়ান হইদ্দি ন মাইনষর ফুন মারি টিঁয়া হামাইয়েরে ফইসা ফেলাই যাগো, তোরা মানে কিছু এক্কান অই যা। ইয়ান হইদ্দি ন তোরা। মানে কিছু এক্কান গরিবি মানে ইয়ান অইবো দে রাইট পথত। রং পথত ন, বুঝিস না? রাইট পথত অইবো দে ইয়ান। তো টিঁয়া হামাবি। এত সময় আছে, ফুডই ন গরিস, এক্কে এক্কে ঘুরাফিরা ন গরিস। ফরালেহা গরনত থাইলে ফরালেহা গরিবি। আর ধইল্লে আর হতা কি হইয়ুম ভাই? বাদ দে, বাদ দে। তো বাবু, ভালা থাইস। আর ছোড মুখে এক্কান বড় হতা হই ফেলাই। ইয়ানল্লা মাফ গরি দিস। আর ফলো দিস, পরিশেষে হইদ্দি টিঁয়া হামাইস।